혹시 당신의 냉장고를 보고 평생 가난하게 살 거라는 점을 알 수 있다면 믿으시겠습니까? 냉장고는 단순한 음식을 보관하는 장소를 넘어 우리의 소비 습관과 삶의 방식을 비추는 거울과 같습니다. 냉장고 속에 오래된 식재료, 유통기한 임박한 소스, 계획 없이 사놓은 식료품들이 가득하다면 이는 곧 재정적인 어려움으로 이어질 수 있습니다. 정리되지 않은 냉장고는 마치 새는 돈과 같습니다. 지금 바로 냉장고 문을 열고 당신의 미래를 바꿔보세요. 작은 변화가 큰 성공을 가져다 줄 것입니다. 그리고 구독, 좋아요 부탁드립니다. 모두 건강하시고 하는 일 잘 되길 기도드립니다.